좋아. 네. 나 추워. 토마토. 토마토. 네. 갈랏 뭐예요? 갈랏. 가롯. 예, 갈롯. 네, 갈롯. 알아. 뭐예요? 탱안? 두 탱안? 없어. 번개? 네. 당근. 당근이에요. 랜덤. 네. 삐도 뭐예요? 삐도. 오바. 오바. 오빠. 네. 빡가이 뭐예요? 빡가이. 먹까네. 캬브지. 양배추. 빡가이야. 예. 아, 수하오. 수하오. 이거 그냥 우리 띵한 써요. 셀러리. 수하오. 셀러리. 유추어. 유추어. 즈추어. 추어 라 바나나 아니에요? 추어 바나나? 추어. 유 추어. 즈추어. 오이. 아, 오이. 오이, 오이. 네. 까이밥. 까이밥. 까이, 까이밥. 밥가이는 양배추인데 까이밥 뭐예요? 밥 가이 섬도 가이 밥 아니 나오 옥수수예요. 옥수수. 까이밥. 옥수수. 어스스 네. 뭐? 뭐 뭐? 이거 홍대? 모르겠는데 뭐? 스쿼시. 없어 뭐 미스 뭐예요? 뭐미 모르겠어요. 홍게 뭐 까이따오 따오 가이타 예 따오 시금치 엇 치. 엇 고추 고치 고추 고추 네네 고추 아아 아, 뭔가 녹 똑땡 뚜땡 백 또이도 뚝 땡한 오케이 네. 네네 똑 가주어 토마토 가롯 당근 밀어 호박 빡가이 양배추 수하우 샐러리 즈어추어 오이 가이밥 옥수수 어수수 네 뭐 없어 뭐 몰라요 홍게 오비 改朝시금치 어 고추 네 도이세독 띵 뚜띵뱃 엠독 뚜띵한 오케이 네 까추어 까추어 토마토 까롯 당근 삐도 호박 빡가이 용배추, 용배추, 양배추 양배추 양배추, 양배추, 수하오 손절이, 샐러리 손절이, 유추어 하? 샐러리 산절이, 유추어 유추어 오이, 가이밥, 알아? 가이밥, 어수소 아아, 아, 어수소 가이따오, 에타오 시큼치 엇, 엇,
고추. 네. 고추. 아, 중타도 그 가우팅 벳. Tôi thích ăn cà chua với dưa chuột. Tôi thích ăn cà chua bồi chua chuột. Cà chua bồi chua chuột. Tiếng Hàn Nghe. bồi hiểu. Cà chua. Tiếng Hàn. Tôi thích. Nên Ừ. chua Ok. six star tomato Tomato. tomato với này Ăn. Cà chua. với là Ăn dưa chuột. Dưa chuột. với dưa chuột với là gì? Dưa chuột là ai Ui, à ui, ui. ôi Ai nên chết, chết. Ui. nghe À, ôi ui là ăn chết. Rằng, hành chế ui tomato quá. hành chế Ừ. ôi À, mogoyo, mong nungo. Rồi thức ăn cà chua bối dưa chuột dưa chuột nên ui nên quá ăn kẹt ôi tomato 먹는 것을 좋아해요. 그리고 thức ăn cà chua bối dưa chuột. nà nên chui Ui, thôm ui와 함께 토마토 먹는 거 좋아해요. không Ok. Hai. Tục, oh. tục, hai cao, tiếng Việt. Mẹ tôi thường nấu canh cải bắp cho gia đình. Mẹ tôi à chung nào canh bắp cái bắp cái bắp cái nhau Cải canh bắp cái cho gia đình. Tiếng Anh bởi tiếng Anh. Tiếng Anh. Tiếng Anh là gì? Nghĩa là tiếng Anh cao thiên về. là chị có biết mẹ là Oma. Ừ, mà tôi, uri mà ở는 chung phổ thông. Nào can. Cánh Nào can, yori heo, yori. Yuri. Vô đi là nấu ăn, nấu canh. À, Nào can. Bắp cay. có cái là Bechu, yang bechu. chuẩn bị giống bài chủ. Jo gia đình bồi Gia đình, sao? gia đình tiếng Anh gia đình. Khá chủ. Jo 위에서 가족 Yes.위에서. Mẹ tôi Igor tantu. Mẹ tôi tại tu chỗ là chiều tu uye so gia đình Chung. uye so yang bê chu yori heo chung à phổ thông mẹ tôi chung nào cần đã bắp cải cho gia đình. Uri omma는 보통 가족을 위해서 양배추 요리해요. 오케이? Okay? 뭐? 오케이. Okay. Noi lại. 우리 엄마, 나의 엄마, 메또이. 우리 엄마, 우리 엄마, 우리 엄마, 중 보통, 지아딘, 중국, 가족 자네, 가족, 위해서 밥가이 중, 양배추 나오면 배추, 요리해요. 요리해요. 오케이. 아, 마 까우 땡 뱃? 똑 마우 까우 땡 뱃. 네. 네. Bạn có muốn một miếng bí đỏ lớn không? Bạn có muốn một miếng bí đỏ muốn không? Bí đỏ là Bí gì? đỏ. Bí đỏ là Bí đỏ mới chứ?
눈가 굽다. 비도 옥수수? 아닌데. 까이밥 옥수수인데. 비도 라지. 비도. 아, 호박. 호박, 네. 호박. 호박. 땡한 뭐예요? 꼬몽 뭐맹맹뭐뭐맹맹 비도 맹맹농콩맹 몰라요. miếng bí đỏ nướng không? à, 맹 뭐냐면 한 조각 Một trăm. củ호박 한 조각 조각 맹라 조각 모맹 조각 호박 이렇게 있으면 호박 잘라요 한 조각 맹 모맹 모맹 조각. 뱅꼬문, 문, 무민, 비도, 융, 홍, 융, 굽다. 당신은 원해요? 만 원해요? 비도, 오래요? 호박, 무민, 도파 한 조각. 한도파 구운 호박, 눈, 굽다. 구운 호박 한 조각 원해요? 오 앵꼬미, 모밍, 비도, 눈콩. 오케이. 아, 봉, 까우, 땡볕, 똑, 봉, 까우, 땡볕. Cà rốt rất tốt cho sức khỏe của bạn. Cà rốt, rất tốt, đồ, sức khỏe của bạn. 이거는 쉽죠? 예. 땡한 뭐예요? Cà nhà rốt. tiền ăn cao tiền tiền ăn cà rốt là gì? Cà rốt là thắng gân yeah, thắng Thằng gân à, cà rốt thắng gân rất tốt chùa nè nè 좋아요 저 chùa súp em cà rốt rất tốt 아주 좋아요 저 위에서 아까 했었죠 저 나왔었잖아 저 수코의 건강, 구아반 당신, 구아반. 으이 하시는 네네, 맞아요. 하시는 너 당신의 구아반. 고안 하시는 까롯, 잣, 또, 저 수코의 구아반. sao không biết một câu thành수코의 건강. không thắng네, 당신의 건강 위해 아주 뭐예요? 톡톡 좋아요. 당근은 당신 건강 위해서 아주 좋아요. 당근. 오케이. 난카우 땡볕. 톡 난카우 땡볕. 톡 난카우 땡볕. cải thảo là một loại rau giàu chất dinh dưỡng. Gai tao là một loại rau dẻo chất dinh dưỡng. Cải tao là gì? Cải tao bueno. Không nhớ nhiều. Cải tao. À, 시금치. 아, 시금치. 시금치 là một loại rau 채소예요. 야우챗 giàu chất dinh진중 라지? dưỡng.네. Dinh dưỡng này nhiều cái mới chứ.지금 영양가 많은 채소예요. 진중 영양가. 물로이 자우주 로이 많아요. 진중 영양가. 영양가 진중 영양가 뉴트리션 영양가 가이타올라 무 로이 야우챗 풍부하다 tàu chất dinh dưỡng야우챗 많아요 야우챗 대표 채소 로이 야우챗 진중 được.네 진중 오케이 토이 tôi đã đọc tiếng Hàn, em đã đọc tiếng Hàn, tôi sẽ cao tiếng Việt, ok? 나는 오이와 함께 토마토 먹는 것을 좋아해. 독 cao tiếng Hàn.
나는 오이와 함께 토마토를 먹는 건 네, 좋아해. 보이특 앙앙아까까톡까 다투어. 까토 모이 다투어. 까토 왜? 모이 아 오이라 까추 아 추옷 까추옷 오이 추옷 좋았다. 응. 너 좋았다. 추옷 네네 이따 한번 다시 확인해요. 아 하이 하이 가우팅한 어머니는 종종 가족을 위해 양배추 수프를 끓여요. 아 수프 아 나우 칸라 수프 요리 네, 또 가우팅한 어머니는 아 추추 종종 춤춤 쭝쭝 네, 종종 보통 춤춤 아, 아춤 종종 쭝춤 가축은 야딘 그의 의회 용배추 추 랑배추라 빡 미친 까이빡 이번에 빡까이 수프를 끓여요 여죠. 나우칸 수프를 끓여요 매 도이 중 나우칸 양배추라 까이 밥짤 양배추 밥짤 조 자딘 밥짤 오케이 도이세 독바 가우팅한 당신은 구운 호박 한 조각을 원하시나요? 똑가우팅한 반스는 로운 구운 호박 눈눈 구운 콘 호박 콘 호박 호박 안주 조각을 건 원하시나요? 와하시나요? 시나요? 호박 뭐예요? 모멘 호박 까먹었어요. 호박 뭐예요? 호박 라지 띵벳 두 띵벳 펌프킨 호박 여러분, 가론? 가론? 호박, 호박, 가론? 미다. 아, 비또. 아, 비따오. 오케이. 아, 벤, 무옹? 모, 비엔, 비또. 뉴? 좋아. Bạn muốn một miếng bí đỏ lớn không? 벤, 무옹. 뭐 비도 뭐 비행 비도 콩 전콩 또 있어도 모음 가우팅한 당근은 네. 당근의 건강에 아주 좋아요 당근 캐럿 당근 당근 예 당근은 당신은 당신의 건강에 건강에 아주 좋아요. 까락 자톱 조 스코에 조반 구아반 오만 의 까락 자톱 조 스코에 구아반 네. 오케이 도시에도 남 가우팅한 시금치는 영양가가 풍부한 채소입니다. 유진? 영양가. 유치. 시금치는 영양가가 풍부한 채소입니다. 시금치. 지금 치는 요한 영양가. 아카 풍부한 요한 카카 쿠모
풍부한 식초입니다. 자꾸 아 시금치 라지 스피너치 시금치 시금치 라지 갱벳 시금치, 스피너치 시금치 시금치, 대박. 깨박 깨박 어 깨박 라 오이 아니 옥수수 깨박 옥수수 옥수수 깨박 시금치 시금치 아이 미역 다오 아이 다오 아이 시키지 김치 금너홍 김치 아이 다오 시금치 시금치 그 다올람 김치 아 시금치는 영양가가 풍부한 채소입니다. 아 스카이 다오 코아모 로이 라쿠 아 자쿠 융진 주진 징중 징중 자오차 김치 자오차 야 로이 자 cải징중 thảo là một loại rau à giàu chất dinh dưỡng. ok em đọc tiếng Việt tôi sẽ đọc tiếng Việt Đọc tiếng Việt. nè yeah Nghe, nghe. Tôi thích ăn cà chua với dưa chuột. tôi thích ăn cà chua bôi dưa chuột hai Mẹ tôi thường nấu canh cải bắp cho gia đình. mẹ tôi thường nhau nhau canh bắp cải cho gia đình nè nè Bạn có muốn một miếng bí đỏ nướng không? bạn có món một miếng bí đỏ nướng không Cà rốt rất tốt cho sức khỏe của bạn. cà rốt rất tốt cho sức khỏe của bạn Cải thảo là một loại rau giàu chất dinh dưỡng. cải tạo là một loại rau chứa chất dinh dưỡng tôi sẽ Giàu chất chào chất à chào chất dinh chào dưỡng chào chất nè. Nè. ok ok chất mà này ô như như dinh dưỡng ok à, tôi sẽ đọc Nè. tiếng Anh em đọc tiếng Anh ok à, Nè. 나는 오이와 함께 토마토 먹는 것을 좋아해. 나는 오이와 함께 토마토 먹는 건 좋아해. 어머니는 종종 가족을 위해 양배추 수프를 끓여요. 엄마는 중중해 중중하 축근 위해 의해 의해 양배추 수프를 끓여요. 양배추 수근 끓여요. 그래요. 당신은 구운 호박 한 조각을 원하시나요? 당신은 구운 호박 호박 한 조각을 안주 안근 원하시나요? 와하시네요. 시네요. 당근은 당신의 건강에 아주 좋아요. 랑 금근 당신은 건강에 아주 좋아요. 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 네. 좋아요. 시금치는 영양가가 풍부한 채소입니다. 시금치는 영양 가가주 네, 풍부한 풍부한 채소입니다. 채소입니다. 오케이. 오케이. 아, 엠스 노이 가우팅한. 엠스 노이 가우팅한. 어디 깐 가죠, 보이? 지오초. 가우팅한?
Ở đây. À. Tôi. 나는 좋아 the chuột. Ừ. 오이. 예, 오이랑 까추어를 토마토. 네? 특앙 안. 예, 앙 요리. 먹어요 먹다 아? 먹어요 먹다. 안 먹다. 뭐. 특멍 특앙 특안. 먹는 거, 특안. 좋아요. 좋아요. 오케이. 하이, 뭐 또야, 둥나, 나오간나, 밥가이, 조절은? 행안? 엄마는 어머니는? 야딘, 야딘. 난 가족. 가족. 가족은 가족에서, 밥가이. 가족은 밥가이. 양배추, 네. 양배추 나오간 수프. 숙주 수프 요리해요. 둥. 숙주 요리 나오 에요 나오, 야, 오케이. 미안 빼꼼은 몸에 미도, 비도, 눈코. 당신은 눈. 눈 구운, 눈. 콘 구운 아 구운 비도. 구운 미러라 삐또라, 쨍안나, 호박, 호박 호박한 구운 조각, 몸인. 한코 호박 앞 한 조각을, 원해요? 원해요? 오케이. 뭔? 원해요? 오케이. 어디? 봉, 까랏, 야톱, 조스코의 구업은? 가롯. 까롯, 야톱. 까롯라지? 가롯. 땡안라지? 당근. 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 당진 당근은 야톱. 당근. 당근 양근 양근 당신은 수코에. 당신은 수코에. 죽은 수코에야, 건강. 건강 네네. 수고해 건강 야토. 좋아요. 네네네. 아주 좋아요. 야토. 좋아요. 남마 까이 따올라 모로이 자오 자오 춧 진중 giàu chất dinh자오 쳇 진중 까이 따올라지 dưỡng. À, cải thảo là si. Hả? si금치 Si금치. 네네 시금치 까이 따오 지금 칠라 진중 라지 dinh dưỡng giáng sinh영양가 요한 자르츠 많아요 요한 가 영양가 많아요 많은 로이 라우 라지 뭐 로우 라우 추추 됐어. 채소입니다. 도이아 세 노이 탱벳. 오케이, 도이 세 노이 탱벳. 도이 특앙
토마토 라 까까 까추 까 가투어, 가투어. 아 까추어 또 보이 보이 추뭐 까이 추 즈추왓. 주추어 주추어 아 오케이 어머니는 종종 가족을 위해 양배추 수프를 끓여요 메토이 통아나 냐오간 아 뱁가이 밥가이 조자딘 당신은 구운 호박 한 조각을 원하시나요? 벤꼬무 모멘 삐또 삐또 믿어. 삐또 뇽뇽 추어 능컴. 네. 뇽콩 뇽콩 아 뇽콩 당근은 당신이 건강에 아주 좋아요. 까라 야톱 조수코에 구어반 가롯, 가랏. 아, 오케이 까롯 까롯 자톱 아 조수 가고. 조수코에 구어반 시금치는 지금 시는 시금치라 영양가가 아주 풍부한 채소입니다. 시금치라 시금치 뭐 라지 땡볕 야타오 가이타오 아, 가이타오, 가우타일, 라, 모, 로이, 라우, 자오, 추옷, 융진, 징징 진중, 오케이, 징징 là cái gì? 진중, Cải thảo là một loại rau giàu chất dinh dưỡng. Jin ồ, à, gaitao là một rồi, chào, nhiều chất, à, Jin Nè. À, cô chúng ta có thể chào chuẩn anh nhông 어저께 저녁에 뭐 먹었어? 먹었어? 네. 너 해요, 너. 안녕. 안녕. 가족한 술은 많이 네, 그렇지. 많이. 노노 너, 한난너너 만든 맛있는 맛있는 전문 요리 요리 요리를 요리는 다앙 먹었어. 먹었어. 네. 그거 듣기만 해도 먹었어. 맛있겠다. 어떤 채소를 사용했어? 파프티카 요파 노리고 욕한 루이, 네. 브로비, 네. 새로 한 패스죠. 와, 브로콜리 좋아해. 너 매일 채소 먹어? 네, 나는 모르는 식사에 질속은 보함하려고 해. 건강에 좋으니까. 멋지네. 나도 더 많이 채소를 먹어야겠다. 나 띵벳 할게요. 자반 다 앙지 바오 또 이과 아 실례. 오케이. Chào bạn, bạn đã ăn gì vào tối qua? Chào, tôi đã ăn món xào ngon với nhiều loại rau khác. Nhau. Khác nhau. Ok. Nhé cô về nông đại à, bên đà chúng nói lào chí Tôi đã dùng cà rốt, ớt chuông, hành và một ít bông cải. Bông cải. tôi thích bông cải à, bạn cô ăn rau củ mồi này không Có, tôi cố gắng
bao gồm rau củ trong mỗi bữa ăn. Chúng tốt cho sức khỏe của tôi. Tuyệt vời, tuyệt vời. À, tôi cũng nên ăn nhiều là Nhiều. hổ. À, tiếng bê sư lưu cho cùng nhạc hiếp bài hổ. Chào, 안녕하세요. Bạn, 당신은 đáng gì bảo tôi quả. Tôi là chọn nhật. Tôi, Hả? Cho chọn nhật. nhật. À, bảo tôi chọn nhật으로 뭘 먹었어요? 만다 안지 뭐 안 돼. 먹었어요? 뭐 먹었어요? 자 안녕. 안녕. 뭐 먹었어요? 또이다 안난 먹었어요. 뭐 음식 싸우는 음식. 맛있는 볶음 음식 싸우라 볶음 몽싸우 món xào볶음 요리 볶음 cơm Mỗi mình như lối đồ ăn là các nhau đàn cheso bán cheso và maxin bokum yori bogosoyo. Tôi đã ăn mô mông xào nung à mỗi như lối giàu cháo các nhau khác nhau các nhau giàu khác nhau. đàn nhé cô bé nung đài. À, nung 맛있게 들려요. 맛있겠다. 예, 고베 농 나이 맛있겠네. 아, 뭐 맛있겠다. 맛있겠다. 아. 뭐 맛있겠다. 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 만다중 로 야우기 자우지 어떤 거 사용했어요? 무슨 채소? 로이 자우지 무슨 채소 다중 사용했어요? 노이다 중 사용했어요. 수중 나는 다중 아 가롯 당근 옷중 파프리카 파프리카 옷중 그러니까 안 양파 마 anh뭐이 còn một ít공갈 bông cải. Bông cải chưa học공갈 라지 cải. Bông공갈 cải là à, con cái là à, broccoli mỗi à, con cái broccoli à, tôi thích con cái nado broccoli 좋아해 à, còn mỗi새로운 채소 있어 먹어 안고안 자고 mỗi mỗi 날마다 mỗi 채소 먹어 꼭, 채소 먹어요. 건강에 좋아요. 좋아. 지금 나 또한 채소 많이 먹을 거야. 5분 남았어요. 수고했어요. 땀띠에. 오케이. 했어. 네, 5분 남았어. 1분. 5분. 뭐 푸? 네.